โอ้ พี่น้อง คุณพาย่างมาอยู่ดอกคุณ เต็มตาสวดตาแล้วพี่น้องเอ้ย จะใส่หม่องใด สวัสดีจ้าพ่อแม่พี่น้อง มื้อนี้อีสานบ้านดุงกับยาย พาพี่พาน้องมาลงท่งลงท่าพี่น้อง มาหาอยากหากิน มื้อนี้สิพามาหาเก็บเห็ดยูคาหรือว่าเห็ดเผิ้งขม มาหม่องเก่าหม่องเดิมหม่องคูนานี่ล่ะพี่น้อง ดอกน้อยๆ จุ่งไว้แต่มื้อวานพี่น้อง บานบ่เห็นพี่น้อง ดอกใหญ่ๆ บานๆ โอ้ย หลุดหัวหลุด พี่น้องเห็ด แบบที่มันขายาวขาอวบคัก พุ้นน่ะ หาเล่มก็มีพอได้เก็บอยู่พี่น้อง เล่มคูนา เห็ดกะหาเล่มเอาหม่องละดอกสองดอกหั่นล่ะพี่น้อง นำคูนา มีเบิดทุกคู แต่ว่าหังบ่ได้ออกหลายปานใด เทื่อนี้บ่ออกหลาย เทื่อที่ 9 หรือที่ 10 แล้วนี่ล่ะพี่น้อง ยายก็จำบ่ได้ ออกคักออกเบิดปี พี่น้อง สามสี่ดอก โอ้ย ขาหลุดซ้ำ ตัวนี้ เห็ดพี่น้อง นี่ ป๊าด เห็ดจั่งใดมันอยู่ในเหง้ายูคาพี่บัดนี้ โอ้ย ของแท้ตัวนี้พี่น้อง คุณพาย่างมาอยู่ดอกคุณน่ะ ดอกเห็ดเนี่ย โอ้ย ดอกใหญ่คัก ดอกมันบ่งามมาเนาะ พี่น้อง สองสามดอกนี่ โอ้ เห็ดนะพี่น้อง มีแต่ดอกบานๆ แดดร้อนจัดแล้วพี่น้องเอ้ย เห็ดบานพี่น้อง บ่ถึงกับเฒ่า เคยเกิดหม่องใด เกิดหม่องหั้นพี่น้อง อย่างงามเลยพี่น้อง โอ้ อันนี้บ่ได้จ่งไว้เด้พี่น้อง บ่เห็นซื่อๆ แล้วมาเก็บมื้อวานนี่แล้วก็บ่เห็น มันว่าดอกน้อยจ่งไว้เด้ บ่เห็นอีหลี ป๊าด ใหญ่เลยจนแตก คือสิเป็นรอบสุดท้ายแล้วของรอบที่ 9 ที่ 10 นี่แหละพี่น้อง มื้อนี่แหละ เพราะว่าบ่ค่อยเห็นดอกน้อยแหม แล้วก็มาหาจั่งซี้ล่ะซุมื้อ มื้อนี้คาดว่าคือสิได้ตาเดียว กับเห็ดเผิ้งทามตาหนึ่งยามมื้อเช้า ลุ้นไปนำกันพี่น้อง สิได้อีกบ่ โอ้ พี่น้อง เห็ดนี่ พี่น้อง ดอกนี้พี่น้อง ที่มันขาอ้วน ดอกน้อยๆ ก็เอาไปโลด เพราะว่ามันบ่มีหมู่มันแล้วพี่น้อง ไปหามา เต็มกะต่าแล้วพี่น้อง โอ้ แดดฮ้อนคักแล้วพี่น้องเอ้ย เป็นคู่สุดท้ายแล้วล่ะ ฮ้อนๆ ทั้งหิวข้าวบัดนี้ พี่น้อง บานแล้วสิเป็นสีจั่งซี้พี่น้อง สีเทาๆ สีคือใบยูคานี่ล่ะ ใบยูคาแห้ง เห็ดบ่ทันได้แก่สิเป็นสีม่วง เต็มตาสวดตาแล้วพี่น้องเอ้ย จะใส่หม่องใด อุ้ย เห็ดดอกนี่ พุ้นน่ะ เห็ดพี่น้อง โอ้ย พี่น้องเอ้ย ขาวจูนพูนแท้ พุ้นน่ะ เห็ดกะพ้อ เห็ดกะเต็มตาสวดตา บ่มีหม่องใส่แล้วพี่น้องเอ้ย แต่ว่าก็ใกล้สิฮอดรถแล้วล่ะ โอ้ย พี่น้อง สะออน พุ้นน่ะ เอาล่ะพี่น้อง มื้อนี้อีสานบ้านดุงกับยาย พาพี่พาน้องมาเก็บเห็ดเผิ้งขมหรือว่าเห็ดยูคาพี่น้อง ได้สวดกะตา มาตอนบ่ายๆ ตอนเที่ยงก็ไปเก็บเห็ด เห็ดเผิ้ง เห็ดตับเต่าอยู่พี่น้อง ยายก็ได้ตาหนึ่งคือกัน ก็ลงมาเก็บนี่ก็บ่ายแล้วพี่น้อง ยายก็สิเข้าบ้านหากินข้าวก่อนบัดนี้ โอ้ เมื่อยแอแหละ ทั้งร้อน มื้อนี้แดดคักพี่น้อง ขอบคุณพี่น้อง ขอบคุณทุกการติดตาม ทุกไลค์ ทุกแชร์ ทุกคอมเมนต์ ขอบคุณหลายๆ จ้า